ใจ๋บุญ มาโอบเอื้อเกื้อกูล ฮู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้าอริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่บารมี มาปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามเจ๊า เสียงธรรมยามเจ๊า เสียงธรรมแสงอรุณ ก่อนตี้อรุณอรุโณทัยวันใหม่จะสว่างใสแจ้งขึ้น เฮาก็ได้ฟังน้ำฟังธรรม อันเป๋นแสงสว่างตังปัญญา ศรัทธาญาติโยม โยมป้อโยมแม่ตังหลาย วันเวลาก็ได้ล่วงไปล่วงไป ชีวิตของเฮาผ่านมาแต่ละวันแต่ละวัน หลายคนก็ผ่านมาด้วยความราบรื่นสุขสบาย หลายคนก็อาจจะผ่านมาด้วยความยากลำบาก จากปัญหาเรื่องสุขภาพ ปัญหาเรื่องตางจิตตางใจ๋ สารพัดสารพันปัญหาต่างๆ อ้าว วันนี้วางปัญหาวางภาระต่างๆ ลงเนาะ ก่อนตี้ชีวิตเฮาจะเดินทางต่อไป วันนี้เอาน้ำธรรมคำสอน เรื่องราวต่างๆ ตี้อาตมาภาพจะได้นำมาประกอบก๋านสนทนาอู้จ๋าจัดรายก๋านในเจ๊าวันนี้ มาฝากมาแบ่งมาปั๋น เอาเป๋นประโยชนะแก่ศรัทธาต้านเจ้าตังหลาย พร้อมแล้วก่อนตี้จะสนทนาธรรมก็จะปากั๋นไหว้พระสวดมนต์เสียก่อน กราบพระพร้อมกั๋น วันนี้เป๋นวันพระเนาะ วันตี้ 22 เป๋นวันพระเนาะ ศรัทธาญาติโยม แฮม 15 ค่ำ เดือน 10 นะ เดือนกันยา ศักราชพระพุทธาได้ 2568 นะ แฮม 15 ค่ำ เดือน 12 เดือน 12 เหนือ เดือน 10 ใต้นะ เป๋นวันพระตวย กราบพระพร้อมกั๋น ตี้นอนอยู่นะ ก็บ่ต้องลุกมากราบเนาะ เดี๋ยวจะเมาหัว กราบในใจ๋ก็ได้เนาะ กราบเอา กราบเอา เอาจิตใจ๋เป๋น เอากราบในจิตในใจ๋เอาเนาะ สงสัยจะมีปัญหาเรื่องเสียงหรืออะหยังจักอย่าง แม่อุ๊ยอินว่ายังได้เสียงมีปัญหากั๋นกะ น่ะ เดี๋ยวก่อนเน่อ แม่อุ๊ยอินเปิ้นมีหยังจะบอกบ่ฮู้ ก่ำลังจะจัดรายก๋านนี่เปิ้นบ่เกาะกะ เปิ้นเกาะแล้วยัง ได้ยินก่ะ เอาเหรอ เออ เฮาก่อนลุกมาจัดรายก๋านอยู่นะ เจ้า สาธุ อ้าว ศรัทธาญาติโยม บ่ฮู้ว่าตังครูบาอาจ๋ารย์เปิ้นเกาะสัญญาณหื้อก่อเนาะ บางเตื้อก็อิดเหนื่อยเนาะ ทำงานศรัทธาญาติโยม บางเตื้อบางทีอาตมาก็ลืมไป บางครั้งบางทีอาจ๋ารย์ก็ลืมตื่น หลับลืมตื่น บ่ได้เกาะสัญญาณหื้อกำอี้นะ เออ บ่เป๋นหยังศรัทธา อ่ะ ว่ากั๋นไป ฟังกั๋นไป เดี๋ยวขอเช็คดูหน้อยนึ่งก่อนก็แล้วกั๋นเนาะ เช็คของสัญญาณนี้มา สัญญาณนี้มา สัญญาณนี้มาได้อยู่ เอา โอเค สัญญาณเพ่โลมาก็ เออ สัญญาณนี้บ่มา แสดงว่าต้านอาจ๋ารย์ยังบ่ตื่นเตื้อ อาจ๋ารย์ยังบ่ตื่นเตื้อ น่ะ เช็คก่อนเน่อ ศรัทธา ขอเช็คตางสถานีหน่อยเนาะ เออ ก็เดี๋ยวศรัทธา เอ้า สถานีหน่อย เช็ค อ้าว ศรัทธาญาติโยมตังหลาย ตางปู๊นถ้าจะเงียบอยู่ ตางปู๊นก็เงียบอยู่เน่อ ขออนุญาตเปิดเพลงหน่อย ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า ออกอากาศแล้วนะครับ อาจารย์ มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยาก ศรัทธาญาติโยม สถานีตางท่านอาจารย์ก็สักกำ น่าจะมาเปิดสัญญาณ เชื่อมสัญญาณหื้อเนาะ บ่เป๋นหยังเนาะ เออ ถ้าใผตี้ฟังอยู่แล้ว เออ บ่ได้ยินสักกำ ฟังตางไลฟ์สดเนาะ อาตมาก็ยังไลฟ์สดอยู่ แล้วก็ตางสถานีวิทยุวัดฝายหิน ส่วนใหญ่เปิ้นก็จะเกาะจากตางไลฟ์สด ปี้น้องตางเจียงใหม่ก็น่าจะได้ยินอยู่เนาะ แต่ปี้น้องตางลำปาง ซึ่งเกาะจากตางคลื่นสีขาวก็อาจจะยังบ่ได้ฮับสัญญาณเตื้อเหมือนกั๋น บ่เป๋นหยังเนาะ ว่ากั๋นไปฟังกั๋นไปก่อน กะเดี๋ยวต้านอาจารย์ตื่นขึ้นมาก็อาจจะเกาะสัญญาณหื้อต่อไปเนาะ สัญญาณของตางวิทยาลัยสงฆ์นคร ลำปางก็มีปัญหาเน่อ มีปัญหา บ่ได้เกาะสัญญาณกะ ไม่เป๋นไร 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 ว่ากั๋นไป ตี้ออกอากาศ ตี้ไลฟ์สดอยู่ ศรัทธา เอาละเนาะ ไหว้พระพร้อมกั๋นก่อนเน่อ กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อะภิปูชยามิ อิมินา สักการะนะ ธัมมัง อะภิปูชยามิ อิมินา สักการะนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ก กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยมตังหลาย กราบนึ่ง พุทธังวรันตัง ศิรสานะมามิ กราบสอง ธัมมังวรันตัง ศิรสานะมามิ กราบสาม สังฆังวรันตัง ศิรสานะมามิ อ้าว ศรัทธาญาติโยมไหว้พระสวดมนต์ทำวัตร ทำวัตรเจ๊าตวยกั๋นเป๋นตี้เรียบร้อยแล้ว ลำดับต่อไปก็จักได้นำสาระธรรมเรื่องราวตี้เป๋นประโยชน์ เรื่องราวตี้เป๋นข้อคิดสะกิดเตือนใจ๋มาสนทนาอุจาบอกกล่าวเล่าสู่กั๋นฟังเป๋นเวลา 2 ชั่วโมง ตั้งแต่ตี 3 เถิงตี 5 เนาะ ต๋อนนี้ตังคลื่นสีขาวต้านอาจ๋ารย์ใหญ่ยังบ่ได้เชื่อมสัญญาณหื้อนะ ก็คงจะเยียะก๋านอีดเหนื่อยนะศรัทธา บางวันอาตมาก็หลับลืมตื่น บางวันต้านอาจ๋ารย์ก็หลับลืมตื่น บ่ได้เชื่อมสัญญาณ บ่ได้เกาะสัญญาณหื้อ ก็บ่เป๋นหยัง อู้กั๋นไปว่ากั๋นไป เพราะนึ่งไลฟ์สดอยู่ สอง ต้านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ วิทย์วัดฝายหินนะ สถานีวิทยุ 104.50 เมกะเฮิรตซ์ ก็เกาะสัญญาณไปตี้เจียงใหม่ตวยเนาะ ต้านอาจ๋ารย์ได้เกาะสัญญาณไปหื้อตังปี้น้องเจียงใหม่ได้สดับฮับฟังตวย ก็ฟัง ถือว่าต๋อนนี้ได้นึ่งสถานี จากตี้ปกติแล้ว 10 กว่าสถานี วันนี้ได้นึ่งสถานีแล้ว ก็ฟังกั๋น สำหรับนึ่งสถานีก็มีคุณค่าเหมือนกั๋นนะเนาะศรัทธา นึ่งสถานี อี่ป้ออี่แม่ก็ฟังกั๋นหลายอยู่ในพื้นตี้ของจังหวัดเจียงใหม่ แม่อุ๊ยอิน แม่สาบสะเมิงมาแล้วกา แม่อุ๊ยอิน อันเฮาก็จัดตังไลฟ์สดไปเรื่อยๆ เน่อ เปิ้นก็บ่ตื่นเตื้อกะฮะอาจ๋ารย์ หรือว่าสถานีมีปัญหาเรื่องไฟฟ้า เรื่องอินเทอร์เน็ตก็บ่ฮู้เน่อ นี่ก็จัดตังไลฟ์สดอยู่ แม่ย่าก็ดูไลฟ์สดไปก่าปะ ตี 4 ก็จะลุกไปวัด ไปวัดเจ๊าแต๊ปี้น้องสะเมิงนี่ อ้าว ศรัทธาไหว้พระกั๋นเรียบร้อยนะ วันนี้เป๋นวันพระเน่อ อุ๊ยอิน ตี 4 ก็จะนึ่งข้าวไปวัดแล้ว จะได้บ่ออกกำเตี้ยนะ ถ่วงและถ่วงบ่า ตี้ออก ออกแล้วนะ แต่ว่าสัญญาณมันไปตางปุ้นนี่แสดงว่าเปิ้นยังบ่ได้เกาะสัญญาณกำเตื้อนั่นเองเนาะ อ้าว ถ้าเปิ้นเกาะแล้วก็บอกหื้อจิมเน่อศรัทธา ใผตี้ฟังไลฟ์สดตวย เปิดวิทยุไว้ฟังตวย ถ้าว่ามันออกวิทยุแล้วก็แจ้งหื้อบอก แจ้งหื้อทราบกำ ศรัทธาได้อู้จ๋ากั๋นวันนี้ก็จะนำเรื่องราวเกี่ยวกับนะ ก๋านทำบาปทำกรรมเนาะ ก๋านผิดศีลข้อใดข้อนึ่งทำหื้อคนเฮาได้ฮับความตุ๊กข์อันแสนสาหัสทรมาน ในนรก ในเดรัจฉาน ในเปรตวิสัย โดยผลกรรมตี้กระทำไว้ นี่ก็เป๋นเรื่องราว เป๋นอุทาหรณ์หื้อคนตี้บ่ตระหนักเนาะ บ่ตระหนักในกรรม ในเวรต่างๆ ยังสั่งสม หรือว่ายังกระทำกรรมตี้บ่ดี ตางก๋าย ตางวจี ตางก๋ายกรรม วจีกรรม มโนกรรม ซึ่งทำหื้อตั๋วเองลำบากในภพภูมินี้และในภพภูมิหน้า มีเรื่องว่าในต๋อนพระศาสดาสัมมาสัมพุทธเจ้าประทับอยู่ตี้พระวิหารเวฬุวัน เวฬุวัน ก็เมืองราชคฤห์นะ เวฬุวันนี้ตี้พระเจ้าพิมพิสารได้ถวายหื้อกับพระองค์ เป๋นวัดแห่งแรกในพระพุทธศาสนา ศรัทธา ปัจจุบันนี้ก็ยังมีสถานที่ยังมีอยู่เนาะ ศรัทธา มีเหลือก็เศษหิน เศษอิฐ เศษหยังต่างๆ ตี้ปรักหักพัง เป๋นสถานตี้ตี้แสดงหื้อหันว่า สมัยก่อนนั้นวัดเวฬุวันอยู่ตรงนั้น เมื่อพระองค์ประทับอยู่ในสถานตี้แห่งนั้น ได้ปรารภนางเปรตต๋นนึ่ง ในบ้านจื้อว่าอิทธกวดี แคว้นมคธ ได้ตรัสกำเป๋นคาถาเริ่มต้นว่า นักขา ทุพพันนรูปาสิ เนี่ย พระพุทธองค์เปิ้นตรัสเป๋นภาษาบาลีศรัทธา เฮาก็เอาบาลีมาขึ้นต้นหื้อว่าอันนี้เป๋นกำตี้พระองค์ได้ตรัสไว้ ได้เรื่องก็มีอยู่ว่าในแคว้นมคธนะ มีหมู่บ้านสองหมู่บ้าน หมู่บ้านอิทธกวดี และหมู่บ้านทีฆราชินะ ทีฆราชิ ในสองหมู่บ้านนั้น มีคนตี้มีความหันผิดนะ หันผิดก็คือความหันตี้บ่ถูกต้อง ความหันตี้บ่ดี ความหันตี้บ่ถูกต้อง มิจฉาทิฏฐิ บ่สนใจ๋เรื่องบุญ เรื่องบาป เรื่องกรรม เรื่องอกุศลตังหลาย เป๋นผู้มีมิจฉาทิฏฐิ เรียกว่าพวกสังสาโมจกะ เป๋นอันมากประจ๋ำอยู่ ในอดีตกาลเมื่อ 500 ปี๋ก่อนนั้น มีแม่ญิงคนนึ่ง เกิดในสกุลของสังสารโมจกะตระกูลนึ่ง ในบ้านอิทธกวดีนี้เหมือนกั๋น ด้วยอำนาจความหันผิดนะ มิจฉาทิฏฐิ นางได้ฆ่าแมลงชนิดต่างๆ มีแมลงชนิดตี้เป๋นตั๊กแตนเป๋นต้นจ๋ำนวนมาก อย่างคนตี้เขาไปจับเนาะ เอาตะข่ายไปขึงแล้วไปไล่อันแมงตั๊กแตน ตั๊กแตนก็ติดข่าย ไปติดอันตะข่ายนั้น ติดอยู่หั้น มือเอาไปย่วมตะข่ายติดออกบ่ได้ เขาก็ไปยับเอามา มาทอด อย่างตี้เฮาหันในกรุงเทพฯ นะ ไปกรุงเทพฯ ไปเมืองใหญ่ๆ ไปตลาดนัดเปิ้นทอดแมลงต่างๆ ตังหลาย โต้ แมลงสะปะสะเปดนะ หนอน หนอนอัน หนอนไหมเนาะ หนอนไหมก็ดี แมลงตั๊กแตน ตั๊กแตนหลายๆ ชนิด แมลงสะปะสะตาเขาไปทอดขาย อันนี้ก็เหมือนกั๋นนี่ มีอาชีพจับตั๊กแตนจ๋ำนวนมากนะ ฆ่าตั๊กแตนจ๋ำนวนมาก โดยวิธีก๋านอย่างใดก็บ่ฮู้ได้ของนาง จับตั๊กแตนได้ก็ฆ่า ฆ่าก็ขายก็กิ๋นนะ เมื่อนางเสียชีวิตไป ก็ได้ต๋ายไปบังเกิดเป๋นเปรตศรัทธา ได้เสวยทุกข์ มีความหิวเป๋นต้นเถิง 500 ปี๋ เมื่อพระผู้มีพระภาคเจ้าของเฮาตังหลายเสด็จอุบัติขึ้นในโลก ทรงประกาศพระธรรมจักรอยู่ ก็คือทรงแสดงธรรมสอนศาสนาอยู่ พระองค์เสด็จเข้าไปอาศัยเมืองราชคฤห์ ประทับอยู่ในเวฬุวันวิหาร ตี้พระเจ้าพิมพิสารทรงถวายแก่พระองค์และพระสงฆ์สาวกตังหลาย เป๋นวัดขนาดใหญ่ โอ้ ร่มรื่นเนาะ มีต้นไผ่ มีสวนไผ่ อันร่มรื่น อันเป๋นตี้อยู่อาศัย นางได้กลับมาเกิดในสกุลสังสาโมจกะนั้นอีกครั้งนึ่ง ในหมู่บ้านอิทธกวดี ต๋อนตี้นางมีอายุได้ 7-8 ขวบ ได้เล่นกับเปื้อนเด็กๆ ผู้หญิงตี้เล่นตวยกั๋นตี้ในหมู่บ้านแห่งนั้น ขณะนั้นท่านพระสารีบุตรเถระได้เดินทางจาริกแสวงบุญมายังหมู่บ้านแห่งนั้น อยู่ในวิหารอรุณวดี วิหารจื้อว่าอรุณวดี วันนึ่ง พระสารีบุตรพร้อมด้วยภิกษุ 12 รูป ได้เดินตางไปใก้ประตู๋บ้าน ตี้เด็กๆ ตังหลายก่ำลังเล่นกั๋นอยู่นั้น ในขณะนั้นเด็กชาวบ้านเป๋นจ๋ำนวนมากออกจากบ้านไปเล่นอยู่ใก้ประตู๋ ตี้พระเถระเดินตางไปเถิงนั้น หันพระเถระเดินบิณฑบาตมา ก็มีจิตใจ๋เลื่อมใส รีบมาไหว้พระเถระและภิกษุตังหลาย ด้วยเบญจางคประดิษฐ์ เวลาเฮากราบก็ซ้อนเข้ากราบพระนบธรรม เวลาใส่บาตร เด็กๆ อันเป๋นลูกป้อแม่ธรรมเนาะ ได้ไหว้ได้สาได้กราบพระสงฆ์องค์สังฆเจ้า เป๋นธิดาแห่งตระกูลตี้บ่มีศรัทธา ขาดก๋านประพฤติของคนดี เพราะบ่ได้สั่งสมกุศลไว้เมินนานละ จึงบ่เอื้อเฟื้อนะ จึงบ่เอื้อเฟื้อ หมายความว่าบ่สนใจ๋นะ ศรัทธา บ่สนใจ๋ตี้จะไหว้จะสา หันละอ่อนคนอื่นไหว้กั๋นทึดๆ นะ แต่ละอ่อนคนนี้บ่มีจิตใจ๋ตี้จะไหว้ เหมือนกับคนตี้บ่มีโจคนะ คนอับโชค โชควาสนาบ่มี คนหน้าต๋าหม่นหมอง ยืนผ่อคนอื่นไหว้บ่ได้ แล้วตั๋วเก่าบ่ฮู้จะเยียะอย่างใด ศรัทธาญาติโยม บ่มีใจ๋ตี้อยากจะไหว้ ว่าอั้น พระสารีบุตรเถระเจ้าหันความในก๋านก่อนนะ แล้วก็ก๋านตี้นางบ่ไหว้เปิ้นนี้จะทำหื้อ นางจะไปเกิดในนรกต่อไป ทราบว่าถ้าได้กึ๊ดว่าถ้าเด็กน้อยคนนี้จักได้มีสติเนาะ ได้มาไหว้ ได้มาไหว้ต้าน โดยจิตใจ๋ตี้เลื่อมใส เขาจะบ่ได้บังเกิดในนรก แม้เมื่อจะเกิดเป๋นเปรตก็จะได้สมบัติเพราะอาศัยพระเถระเป๋นเจ้า พระเถระเป๋นผู้มีใจ๋กรุณา ได้ส่งจิตไปตักเตือนแม่ญิงคนนี้ จึงกล่าวกับหญิงเด็กๆ เหล่านั้นว่า พวกเจ้าไหว้ภิกษุตังหลาย แต่เด็กหญิงคนนี้ยืนอยู่เหมือนกับคนบ่มีโชคเนาะ ไอ้นะ เออ ลำดับนั้นเด็กหญิงเหล่านั้นก็ได้หันเปื้อนของตั๋วเก่าบ่ไหว้พระเถระ จึงได้ปากั๋นจับมือของนางฉุดคร่ามาไหว้แทบเท้าพระเถระ โดยพลการ ก็คือโดยตี้เด็กหญิงคนนั้นบ่ยินยอม ต่อมาเมื่อนางเจริญวัย บิดามารดาก็ได้ยกหื้อแก่กุมารคนนึ่งในตระกูลสังสารโมจกะ ในหมู่บ้านทีฆราชิ บ่ไก๋จากหมู่บ้านนั้น พอครรภ์ของนางอยู่กั๋นไปกั๋นมา พอนางมีลูกเนาะ ครรภ์แก่เต๋มตี้ก็ต๋ายไป อู้ เนาะ ต๋ายทั้งกลม บังเกิดเป๋นเปรตเปลือยก๋าย รูปร่างน่าเกลียดน่ากลัว ถูกความหิวกระหายครอบงำ น่าเกลียดเป๋นอย่างยิ่ง เที่ยวไปในต๋อนก๋างคืน แสดงต๋นแก่พระสารีบุตรเถระเจ้า แล้วก็ยืนอยู่ ณ ตี้ควรส่วนข้างนึ่ง นะ ก็ไปแสดงตั๋วหื้อพระเถระหัน นะ ได้ไปยืนอยู่ ท่านพระเถระก็ถามว่า ท่านเปลือยก๋าย มีรูปน่าเกลียดซูบผอม สะพรั่งไปด้วยเส้นเอ็น ดูก่อนนางผู้ซูบผอม มีแต่ซี่โครงซี่กระดูก ต้านเป๋นใผนี่ หึ มายืนอยู่ในตี้นี่ นางเปรตได้ฟังแล้วเมื่อจะประกาศต๋น เรื่องเถิงกรรมตี้ได้กระทำ เปรตถูกถาม ก็จึงได้ตอบพระเถระไปว่า ข้าแต่ต้านพระเถระผู้เจริญ ดิฉันนี้เป๋นเปรต เข้าเถิงทุกคติเกิดในยมโลก เพราะทำกรรม ทำบาปกรรมไว้ จึงมามนุษย์โลกนี้ไปสู่เปตโลก มาเกิดเป๋นมนุษย์แล้วก็ไปสู่เปตโลก พระเถระก็ถามว่า ต้านทำกรรมชั่วอะหยังโดยก๋ายวาจาใจ๋ เถิงได้มาเกิดอย่างนี้เล่า เพราะวิบากกรรมอะหยังต้านจึงได้จากมนุษย์โลกนี้มาอยู่ในเปตโลก นางเมื่อจะแสดงกรรมว่า ดิฉันบ่เคยหื้อทานเลย เป๋นคนตระหนี่ จึงได้เกิดเปรตในเปตโลกนี้ ได้เสวยทุกข์มหันต์อย่างนี้ จึงได้กล่าวคาถาหื้อพระเถระฟังว่า ข้าแต่ต้านผู้เจริญ ชนเหล่าใดเป๋นบิดาก็ดี เป๋นมารดาก็ดี หรือว่าเป๋นญาติก็ดี มีจิตใจ๋เลื่อมใส ชักชวนดิฉันว่าจงหื้อทานแก่สมณพราหมณ์ คนผู้อนุเคราะห์แก่ดิฉันเช่นนั้น บ่ได้มี นี่แสดงว่าเกิดในสกุลตี้ป้อแม่ก็เป๋นมิจฉาทิฏฐินะ ศรัทธา บ่ได้ชักจูงเขาหื้อทำบุญหื้อทาน ตั้งแต่นี้ไปดิฉันจึงเป๋นเปรตเปลือยก๋าย มีความหิวความกระหายเบียดเบียนเที่ยวไปเช่นนี้เถิง 500 ปี๋ เป๋นผลแห่งบาปกรรมของดิฉัน ข้าแต่พระผู้เป๋นเจ้า ดิฉันนี้มีจิตใจ๋เลื่อมใสจะขอไหว้ต้าน แต่ข้าแต่ต้านผู้แกล้วกล้าผู้มีอานุภาพมาก ขอต้านจงอนุเคราะห์แก่ดิฉันเถิด ขอต้านจงหื้อทานอย่างใดอย่างนึ่ง แล้วอุทิศกุศลมาหื้อแก่ดิฉันตวย ขอต้านจงเปลื้องดิฉันจากทุกขตินี้ด้วยเถิด ดู ศรัทธา ไปฮู้ตั๋วต๋อนเป๋นเปรตปู้นน่ะเนาะ ต๋อนเป๋นมนุษย์นี่บ่ฮู้ตั๋วนะ ว่าบ่ได้มี บ่ได้ทำประโยชน์ บ่ได้ทำบุญทำกุศล พระสารีบุตรผู้มีใจ๋อนุเคราะห์จึงฮับกำของนางแล้วถวายข้าวหนึ่งกำและผ้าประมาณเท่าฝ่ามือผืนนึ่ง และน้ำดื่มหนึ่งขันแก่ภิกษุรูปนึ่ง แล้วอุทิศทักษิณาหื้อแก่นางเปรตนั้น ปอต้านพระสารีบุตรอุทิศส่วนบุญหื้อ กุศลวิบากคือข้าวและน้ำเครื่องนุ่งห่มก็เกิดขึ้นทันที อันนี้เป๋นผลแห่งทักษิณา ภายหลังนางเปรตนั้นมีร่างกายบริสุทธิ์ นุ่งห่มผ้าอันสะอาด มีค่ามากยิ่งกว่าแคว้นกาสี ผ้าแคว้นกาสีเป๋นผ้าเนื้อดี มีวัตถาภรณ์ มีวิจิตรงดงาม เข้าไปหาพระเถระสารีบุตรเถระเจ้า พระสารีบุตรหันนางเปรตนั้นมีอินทรีย์ผ่องใส มีผิวพรรณผุดผ่อง มีผ้าอาภรณ์เครื่องประดับอันเป๋นทิพย์ ส่องสว่างไปรอบด้านด้วยรัศมีของต๋น ผู้เข้าไปหาแล้วยืนอยู่นะ เข้าไปหาพระเถระและยืนอยู่ ประสงค์ที่จะหื้อนางเปรตนั้นประกาศผลกรรมโดยประจักษ์ จึงได้กล่าวถามว่า ดูก่อนนางเทพธิดา ท่านมีวรรณะงามยิ่งนัก ส่องสว่างไสวไปทั่วทุกทิศ สถิตอยู่ดุจดาวประกายพฤกษ์ ท่านมีวรรณะเช่นนี้เพราะกรรมอะหยัง อิทธผลย่อมสำเร็จแก่ท่านในวิมานนี้เพราะกรรมอะหยัง และโภคะทุกสิ่งทุกอย่าง อันเป๋นที่น่ารักเกิดแก่ท่านเพราะกรรมอะหยัง ดูก่อนนางเทพธิดาผู้มีอานุภาพมาก เฮาถามท่าน ท่านเกิดเป๋นมนุษย์ได้ทำบุญอะหยังไว้ อันนึ่งท่านมีอานุภาพอันรุ่งเรือง และมีรัศมีอันสว่างไสวไปทั่วทุกทิศอย่างนี้ เพราะได้ทำกรรมอะหยังไว้ นางเปรตถูกพระเถระถามซ้ำอย่างนี้ เมื่อจะประกาศเหตุตี้ต๋นได้สมบัตินั้นจึงได้กล่าวว่า เมื่อก่อนดิฉันเป๋นเปรต พระคุณเจ้าเป๋นผู้เป๋นมุนี มีความกรุณาในโลก ได้หันดิฉันสูบผอมเหลือง ถูกความหิวแผดเผาเปลือยก๋าย มีหนังแตกเป๋นริ้วรอย เสวยทุกขเวทนา จึงได้ถวายข้าวกำนึ่ง ผ้าประมาณเต้าฝ่ามือหนึ่งผืน น้ำดื่มหนึ่งขัน แด่ภิกษุ แล้วอุทิศส่วนบุญส่วนกุศลนั้นหื้อแก่ดิฉัน ขอท่านจงดูผลแห่งข้าวกำนึ่ง ตี้พระคุณเจ้าถวายแล้ว ดิฉันเป๋นผู้ตี้ได้รับสิ่งตี้น่าปรารถนา บริโภคอาหารมีกับข้าวมีรสหลายอย่าง ดำรงอยู่ได้ตั้งพันๆ ปี๋ ขอพระคุณเจ้าจงดูผลแห่งก๋านถวายผ้าประมาณเต้าฝ่ามือ ตี้ดิฉันได้รับนี้เถิด ข้าแต่พระคุณเจ้าผู้เจริญ ผ้าในแคว้นกาสีของพระเจ้านันทราชมีประมาณเต้าใด ผ้านุ่งผ้าห่มของดิฉันก็มีมากกว่านั้นอีก คือผ้าไหม ผ้าขนสัตว์ ผ้าป่าน ผ้าฝ้าย ผ้าแม้เหล่านั้น ทั้งกว้างทั้งยาวทั้งมีค่ามากห้อยอยู่ในอากาศ ดิฉันเลือกเอาแต่ผืนตี้ปอใจ๋เต้านั้นมานุ่งห่ม ขอพระคุณเจ้าจงดูผลแห่งก๋านถวายน้ำดื่มหนึ่งขัน ซึ่งดิฉันได้รับอยู่นี้ สระโบกขรณีสี่เหลี่ยมลึก อันบุญกรรมสร้างหื้อดีแล้ว มีน้ำใส มีท่าราบเรียบ น้ำเย็นมีกลิ่นหอม หาสิ่งเปรียบบ่ได้ ดารดาษไปด้วยดอกประทุมและดอกอุบล เต็มไปด้วยน้ำอันดารดาษไปด้วยเกสรดอกบัว ดิฉันปราศจากภัยรื่นรมย์ ชื่นชมบันเทิงใจ๋อยู่ ข้าแต่พระผู้เป๋นเจ้าผู้เจริญ ดิฉันมาเพื่อจะไหว้พระคุณเจ้าผู้เป๋นมุนี มีความกรุณาในโลก นางได้กล่าวอย่างนั้นนะ ในคำนั้นใครชื่อว่าพระเจ้านันทราชองค์นี้ได้ยินว่าในอดีตกาล ในหมู่มนุษย์มีอายุ 10,000 ปี๋ มีกุดุมพีชาวเมืองพาราณสีคนนึ่ง เที่ยวเดินเล่นในป่า ได้หันพระปัจเจกพุทธเจ้ารูปนึ่งตี้ในป่า พระปัจเจกพุทธเจ้ารูปนั้นก่ำลังทำจีวรอยู่ในป่านั้น เมื่อผ้าอนุวาตบ่ปอก็เริ่มจะพับเก็บ กุดุมพีนั้นหันดังนั้นแล้วก็กล่าวว่า ท่านทำอะหยังอยู่หรือขอรับ แม้ท่านจะบ่พูดอะหยัง เพราะท่านเป๋นผู้มักน้อย ก็ฮู้ว่าผ้าตี้จะทำผ้าจีวรบ่ปอ จึงวางผ้าห่มของตนตี้ใก้เท้าของพระปัจเจกพุทธเจ้าแล้วก็หนีไป พระปัจเจกพุทธเจ้าถือเอาผ้านั้นมาใช้เป๋นผ้าอนุวาตของจีวร ใช้ในเวลาสิ้นชีวิต กุดุมพีนั้นเกิด ต๋ายไปเกิดในภพดาวดึงส์ เสวยทิพสมบัติในภพดาวดึงส์นั้นตลอดชั่วอายุ จุติจากภพดาวดึงส์นั้นไปบังเกิดในตระกูลอำมาตย์บ้านนึ่ง ในตี้ประมาณ 1 โยชน์จากเมืองพาราณสี ในเวลาเป๋นหนุ่มได้มีก๋านเป่าร้องงานนักขัตฤกษ์ในบ้านนั้น เขาอู้กับแม่ว่า แม่ จงหื้อผ้าสาฎกแก่ฉันเถิด ฉันจักไปแอ่วเล่นกับเปื้อน นะ แม่ก็ได้นำเอาผ้าตี้ซักไว้สะอาดดี ออกมาหื้อเขา เขาก็บอกว่า โอ้ ผ้าผืนนี้เนื้อหยาบจังเลยแม่ แม่ก็ได้นำผ้าอื่นมาหื้อ แม้ผ้าผืนนั้น ผืนอื่นๆ ตังหลายเขาก็ปฏิเสธบ่เอา ลำดับนั้นมารดาจึงกล่าวกับเขาว่า โอ้ ลูกเหย พวกเฮาเกิดในเรือนตี้บ่มีบุญ อยากจะได้ผ้าตี้เนื้อละเอียดกว่านี้ เขากล่าวว่า ฉันจะไปยังตี้ตี้จะได้ผ้าผืนนี้เน่อแม่ มารดาก็กล่าวว่า ไปเต๊อะลูก แม่ปรารถนาจะหื้อเจ้านี้ได้แม้กระทั่งสมบัติของราชสมบัติ คือได้ ความปรารถนาของแม่นี้อยากหื้อลูกเป๋นแผวพระราชาปู้นนะลูกเหย ถ้าลูกจะไปแสวงหาผ้านั้นตี้ไหนได้ก็ไปเต๊อะลูก ในเมืองพาราณสีนะ ในวันนั้น เขาก็ฮับพรจากแม่แล้วก็ไหว้แม่ทำประทักษิณ คือลาแม่ก็เดินรอบตั๋วแม่เหียนะ ประทักษิณเวียนขวา กล่าวว่า ฉันไปละเน่อแม่ แม่ก็ได้บอกว่า เออ ไปเต๊อะ ไปเต๊อะ มาไอ้นะ ได้ยินว่ามารดานั้นได้มีความกึ๊ดว่า เขาจักไปไหนรอด เขาก็จักนั่งอยู่ในเรือนนี้ หรือออกเดินเล่นในเรือนนี้เท่านั้น ส่วนเขาถูกแรงบุญเก่าตี้ตนกระทำไว้ตักเตือน จึงได้ออกจากบ้านไปในเมืองพาราณสี แล้วไปนอนคลุมศีรษะบนแผ่นศิลาอันเป๋นมงคล ในวันนั้นเป๋นวันตี้พระเจ้าพาราณสีสวรรคตได้ 7 วัน พวกอำมาตย์ปุโรหิตปากั๋นถวายพระเพลิงพระบรมศพแล้ว ก็นั่งปรึกษากั๋นตี้พระลานหลวงว่า พระราชามีพระราชธิดาหนึ่งพระองค์ แต่พระราชโอรสบ่มี ราชสมบัติตี้บ่มีพระราชาครอบครอง ย่อมตั้งอยู่บ่ได้ หมู่เฮาจะปล่อยหื้อบุษยรสนะ อันมีสีเหมือนดอกโกมุท เพื่อเสี่ยงทายหาผู้มีบุญตี้จะมาครองสมบัติ เขาก็ได้ปากั๋นเทียมรถแล้ว วางเครื่องราชกกุธภัณฑ์ห้าอย่าง มีเศวตฉัตรเป๋นต้น วางไว้ในรถนั้น แล้วก็ปล่อยรถไป หื้อประโคมดนตรีต๋ามหลังรถไป ก็ออกจากประตู๋ด้านทิศตะวันออก มุ่งตรงไปยังราชอุทยาน อำมาตย์บางพวกก็กล่าวว่ารถมุ่งหน้าไปทางอุทยาน เพราะความเคยชิน หมู่เฮาจะหื้อรถนั้นกลับไปตางอื่น ปุโรหิตก็กล่าวค้านว่า อย่าหื้อกลับเลย ปล่อยมันไปต๋ามใจ๋มัน รถก็ทำประทักษิณตี้กุมารคนนั้นนอนอยู่แล้ว ทำท่าจะไปต่อ แต่ก็ได้หยุดเสีย ปุโรหิตจึงดึงชายผ้าห่มของกุมารนั้นออก ตรวจดูฝ่าเท้าทั้งสองข้าง ต๋ามต๋ำราดูลักษณะ โอ้ กล่าวว่า ทวีปนี้จงยกไว้ กุมารนี้สมควรเพื่อจะครอบครองเอกราชในทวีปใหญ่ทั้งสี่ มีทวีปน้อย 2,000 เป๋นบริวารดังนี้แล้ว จึงได้ประโคมดนตรีขึ้นสามครั้งว่า จงประโคมดนตรี จงประโคมดนตรี นะ ประโคมดนตรีขึ้นถึงสามครั้ง ลำดับนั้นกุมารนั้นก็เปิดหน้าแลดูแล้วก็กล่าวว่า ต้านตังหลาย พวกต้านปากั๋นมาโดยก๋านงานอะหยังนี่ มาเสียงดังอยู่ตี้นี่ อำมาตย์ก็กล่าวว่า ข้าแต่สมมุติเทพ ราชสมบัติมาถึงแก่ต้านแล้ว กุมารก็ถามว่า พระราชาของพวกต้านไปไหน ต้านถึงได้มาบอกว่า ราชสมบัติมาตกแก่เฮา พวกอำมาตย์ตังหลายก็กล่าวเล่าเถิงก๋านสวรรคตของพระราชา ว่าได้ล่วงไปแล้วกี่วัน ได้ทำก๋านฌาปน ทำก๋านพระราชทานเพลิง ถวายพระเพลิงแล้วเนาะ พวกอำมาตย์กล่าวว่า วันนี้เป๋นวันตี้ 7 นา กุมารก็ถามว่า โอรสธิดาของพระราชาบ่มีหรือ พวกอำมาตย์ก็กล่าวว่า มีแต่พระราชธิดา พระราชโอรสบ่มี กุมารก็กล่าวว่า ถ้าอย่างนั้นเฮาก็จักครอบครองราชสมบัติ พวกอำมาตย์เหล่านั้นปากั๋นทำมณฑปสำหรับอภิเษกขึ้นในทันที แล้วก็ประดับประดาพระราชธิดาโดยเครื่องอลังการทั้งปวง แล้วก็นำมายังราชอุทยาน ทำก๋านอภิเษกสมรสกับกุมารนั้น ลำดับนั้นพวกอำมาตย์ได้น้อมนำผ้าตี้มีค่า 100,000 เข้าไปถวายพระราชกุมารผู้อภิเษกแล้วนั้น พระราชาพระองค์ใหม่นั้นตรัสถามว่า นี่อะหยังกั๋นต้าน พวกอำมาตย์ก็กล่าวว่า ผ้าสำหรับนุ่งห่มของพระราชา พระราชารับสั่งว่า ผ้าเนื้อหยาบบ่ใจ้หรือ พวกอำมาตย์ก็ทูลว่า ข้าแต่สมมุติเทพ ในบรรดากระบวนผ้าตี้พวกมนุษย์ใจ๊สอยกั๋น ผ้าตี้ละเอียดกว่านี้บ่มีแล้วพระเจ้าข้า พระราชาก็ตรัสถามว่า พระราชาพระองค์เก่าของต้าน ทรงนุ่งห่มผ้าป่าน ผ้ามีลักษณะแบบนี้กา พวกอำมาตย์ก็ทูลว่า ข้าแต่สมมุติเทพ พระราชาองค์ใหม่ก็ตรัสว่า พระราชาของพวกต้านคงจะบ่มีบุญเนาะ พวกต้านจงนำเอาเต้าทองมา เฮาจักได้ผ้า นะ เอาเต้าทองคำมา พวกอำมาตย์จึงนำเอาเต้าทองมา พระราชาก็เสด็จลุกขึ้นล้างพระหัตถ์โดยพระองค์ แล้วก็บ้วนพระโอษฐ์ แล้วก็เอาพระหัตถ์กอบน้ำสาดไปทิศตะวันออก ในคราวนั้นต้นกัลปพฤกษ์แปดต้น ทำลายแผ่นดินผุดขึ้นมา ทรงกอบน้ำอีกแล้วก็สาดไปทิศใต้ ทิศตะวันตก ทิศเหนือ สาดไปทิศทั้งสี่ ต้นกัลปพฤกษ์ทิศละแปดต้น รวมเป๋น 32 ต้น ผุดขึ้นทั่วทุกทิศ บางอาจ๋ารย์ก็กล่าวว่าต้นกัลปพฤกษ์ผุดขึ้นมา 64 ต้น โดยแบ่งเป๋นทิศละ 16 พระราชาทรงนุ่งผ้าทิพย์ผืนนึ่ง ห่มผ้าผืนนึ่ง แล้วก็ตรัสว่า พวกท่านจงเที่ยวตี๋กลองร้องป่าวประกาศว่า ในแว่นแคว้นของพระเจ้านันทราช พวกผู้หญิงตี้กลอด้ายบ่ต้องกลอด้ายอีกแล้ว หื้อปากั๋นมานำผ้าจากต้นกัลปพฤกษ์ไปใจ๊ ดังนี้แล้วก็หื้อยกเศวตฉัตรขึ้น ทรงแต่งประดับประดา ทรงตกแต่งประดับประดาเสด็จขึ้นสู่คอช้างตั๋วประเสริฐ เข้าพระนครขึ้นสู่ปราสาทแล้วเสวยมหาสมบัติ เมื่อเวลาล่วงไปอย่างนี้ วันนึ่งพระเทวีหันสมบัติของพระราชาแล้วทรงแสดงอาก๋ารแห่งความกรุณาว่า โถ ท่านผู้มีตบะ และถูกย้อนถามว่า นี่อะหยัง พระเทวี เทวีจึงทูลว่า ข้าแต่สมมุติเทพ สมบัติของพระองค์ใหญ่ยิ่ง พระองค์ได้กระทำก๋านอันงามไว้ในอดีตกาล บัดนี้บ่ทรงทำกุศลไว้เพื่อประโยชน์แก่อนาคตกาล พระราชาก็ตรัสว่า เฮาจะหื้อแก่ใผ บ่มีท่านผู้มีศีล พระเทวีก็กราบทูลว่า ข้าแต่สมมุติเทพ ชมพูทวีปบ่ว่างเปล่าจากพระอรหันต์ตังหลาย ขอพระองค์จงทรงเตรียมทานไว้เท่านั้น หม่อมฉันจักได้พระอรหันต์ ในวันรุ่งขึ้นพระราชาได้เตรียมทานอันควรค่ามาก พระเทวีก็ได้อธิษฐานว่า ถ้าในทิศนี้มีพระอรหันต์ไซร้ ขอนิมนต์มารับภิกขาจารของดิฉันทั้งหลายในที่นี้เถิด แล้วทรงนอนราบผินหน้าไปตางทิศเหนือ เมื่อพระเทวีนอนลงเท่านั้น บรรดาพระปัจเจกพุทธเจ้า 500 องค์ ผู้เป๋นพระราชโอรสของนางปทุมวดี ซึ่งอยู่ในป่าหิมพานต์ พระมหาปทุมปัจเจกพุทธเจ้าผู้เป๋นพี่ชาย เรียกพระปัจเจกพุทธเจ้าผู้น้องชายมาว่า ท่านผู้นิรทุกข์ พระเจ้านันทราชนิมนต์พวกท่าน ขอพวกท่านจงรับนิมนต์ของพระองค์เถิด พระปัจเจกพุทธเจ้าเหล่านั้นรับนิมนต์แล้วเหาะไปทันที แล้วก็ลงประตู๋ทิศเหนือ พวกมนุษย์ก็กราบทูลพระราชาว่า ข้าแต่สมมุติเทพ พระปัจเจกพุทธเจ้า 500 องค์มาแล้ว อ้าว 500 องค์มาแล้ว พระราชาพร้อมกับพระเทวีเสด็จมาไหว้รับบาตรนิมนต์หื้อพระปัจเจกพุทธเจ้าทั้งหลายขึ้นไปยังปราสาท ถวายตานแด่พระปัจเจกพุทธเจ้าเหล่านั้นบนปราสาท ในเวลาเสร็จภัตตากิจ พระราชาทรงหมอบอยู่ตี้ใก้เท้าของพระสังฆเถระ พระเทวีทรงหมอบตี้ใก้ เท้าของพระสังฆนวกะ ได้ทรงกระทำปฏิญญาว่า ข้าแต่พระผู้เป๋นเจ้าตังหลาย จักบ่ลำบากด้วยปัจจัยสี่ ข้าพเจ้าตังหลายจักบ่เสื่อมจากบุญ ขอต้านตังหลายจงหื้อปฏิญญาแก่ข้าพเจ้าตังหลาย เพื่อจะอยู่ในที่นี้ดังนี้ แล้วได้สร้างสถานที่อยู่ในพระราชอุทยาน บำรุงพระปัจเจกพุทธเจ้าทั้งหลายตลอดชั่วอายุ เมื่อพระปัจเจกพุทธเจ้าเหล่านั้นปรินิพพานแล้ว หื้อเขาเล่นสาธุกีฬาแล้วในก๋านทำฌาปนกิจ โดยไม้หอมเป๋นต้น ขอหื้อเก็บธาตุบรรจุในเจดีย์ เกิดความสังเวชว่าความต๋ายยังมีแก่ท่านผู้มีอานุภาพมากเห็นปานนี้ จะโปรยกล่าวไปยัยถึงคนเช่นพวกเราเล่า จึงตั้งพระราชโอรสองค์ใหญ่ไว้ในราชสมบัติ ส่วนพระองค์ทรงผนวชเป๋นดาบส ฝ่ายพระเทวีคิดว่าพระราชาทรงผนวชแล้ว เฮาจักทำอะหยังได้ดังนี้ จึงได้ทรงผนวช ทั้งสองพระองค์อยู่ในราชอุทยานทำฌานหื้อบังเกิด แล้วก็ยับยั้งอยู่โดยความสุขในฌาน ในเวลาสิ้นอายุ บังเกิดในพรหมโลก นี่ศรัทธา ได้ยินว่าพระเจ้านันทราชนั้น ได้กลับชาติมาเกิดเป๋นพระมหากัสสปะเถระเจ้า สาวกพระองค์ใหญ่ของพระพุทธเจ้าของเฮาตังหลาย ส่วนพระอัครมเหสี พระเจ้านันทราชนั้นได้กลับชาติมาเกิดเป๋นนางภิกษุณีชื่อว่าภัททกาปิลานี พระเจ้ามัททราชนี้ได้นุ่งห่มผ้าทิพย์โดยพระองค์เองถึง 10,000 ปี๋ ศรัทธา นางเปรตได้กล่าวถึงผ้าตี้พระเจ้านันทราชนั้นได้มานั้นก็เหมือนผ้าทิพย์ของนางนั่นเองนะ ศรัทธา เมื่อนางเปรตกล่าวอย่างนั้น พระสารีบุตรแสดงความนั้นโดยพิสดาร เมื่อคนพวกชาวบ้านทั้งสองคือ อิทธกวดีและบัณฑิคะราชีผู้มายังสำนักของพระเถระ ได้กล่าวหื้อเขาได้สลดใจ๋ หื้อป๊นจากมิจฉาทิฏฐิกรรมชั่ว ได้ตั้งอยู่ในความเป๋นอุบาสกอุบาสิกาทั่วไป นี่เป๋นเรื่องของนางเปรตต๋นนึ่ง เอ้า ต๋อนนี้ได้ 1 ชั่วโมงพอดี แต่ว่าบ่เปิดสายเตื้อเนาะ เดี๋ยวไว้เปิดช่วงชั่วโมงหลัง ช่วงนี้ขออนุญาตพักสักแป๊บนึ่งเนาะ ศรัทธาญาติโยม ได้เกิดเป็นคนนั้นยากจริงนา พบพุทธศาสนา ยิ่งแสนยากเย็น คนไทยโชคดีที่สุดแล้ว มีแก้วสามดวงงามเด่น มีวัดซึ่งเป็นนาบุญยิ่งใหญ่ มีศาสนาพุทธประจำชาติไทย อยากหล่ออยากสวย เราต้องรักษาศีล อยากมีอันจะกิน ต้องหมั่นทำบุญทำทานเอาไว้ เข้าวัดสวดมนต์ ฝึกฝนสติให้ว่องไว รีบทำตอนที่เราทำเองได้ อย่ารอจนตายถึงเข้าวัดวา เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามต คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอเขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอเขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็นผลบุญหนุนนำ เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา พระ รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ ดอกบัวดอกหนึ่ง ตึงใจ๋ไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชี รัทธาญาติโยมตังหลายเนาะ ได้พักผ่อนไปสองสามเพลง ตี้จ๊าอยู่เพราะว่าก่ำลังค้นหาเนาะ เพราะวันก่อนโยมเปิ้นโทรมาว่า ท่านอาจ๋ารย์ ถ้าออกรายก๋านวันนั้น ท่านอาจ๋ารย์เอาเทปตั้งธรรมหลวงมาออกอีก บ่ได้ฟังสักกำ ท่านอาจ๋ารย์ตี้อั้นแจ้ห่ม ตี้เปิ้นเตสน์นะ ถ้าท่านพระอาจ๋ารย์อัคควโรเนาะ ณรงค์ชัย อัคควโร วัดทุ่งตอง พระอธิการณรงค์ชัย อัคควโร วัดทุ่งตองแจ้ห่ม ก็เลยว่า เดี๋ยวเน่อ ถ้าวันจันทร์ ถ้าอาตมาออกรายก๋าน เดี๋ยวจะเอามาหื้อศรัทธาได้ฟังสักหน้อยเนาะ น่าจะจบอยู่ ตันจบอยู่เนาะ แล้วก็เดี๋ยวถ้าท้ายๆ ชั่วโมงอาตมาก็จะเปิดรับสายต่อไปเนาะ ต๋อนนี้ศรัทธาญาติโยม ถ้าพร้อมแล้วก็จะเปิดหื้อฟังก่อน เดี๋ยวก็สรุปท้ายๆ เดี๋ยวก็จะมาปบปะกั๋นเนาะ วันตี้ 28 เน่อ วัดบรรพตเฮาก็ตั้งธรรมหลวงอยู่ ศรัทธาญาติโยมใผจะมาก็เจริญพร ได้มาแอ่วหากั๋นได้ ได้มาเป๋นเจ้าภาพตวยกั๋นเน่อ ลำดับต่อไปก็จะเป๋นก๋านเทศน์มหาจาติ ด้วยกั๋น นี่เป๋นกัณฑ์ตี้สาม กัณฑ์ทานกัณฑ์นะครับ โดยก๋านเทศน์ของท่านพระคุณเจ้าพระอธิการณรงค์ชัย อัคควโร วัดตุ่งตอง ตำบลวิเศษนคร อำเภอแจ้ห่ม จังหวัดลำปาง เป๋นองค์เทศน์นะครับ สำหรับกัณฑ์นี้ได้พรรณนาเถิงก๋านตานสัตดกนะครับ คืออย่างละ 700 700 ในก๋านก่อนตี้พระนางมัทรีเวสสันตระจะได้เข้าสู่ป่าหุงกต หรือป่าหิมพานต์ เรียนเชิญแม่ย่าพัด วงศ์พรหมสาร แม่พัด วงศ์พรหมสาร ขอเรียนเชิญแม่พัด วงศ์พรหมสาร จุดเทียนส่องธรรม ขอเรียนเชิญครับ ต้องขอสุมาด้วยนะครับ ท่านพระคุณเจ้าเปิ้นเป๋นพระครูปลัดนะครับ เอาละ พระครูปลัด บ่ใจ้พระอธิการนะครับ เอาจื้อเก่าแล้วกั๋น ณรงค์ชัย อัคควโร ครับ สำหรับกัณฑ์นี้นะครับ กัณฑ์ทานกัณฑ์มี 209 พระคาถา เป๋นปี๋เกิดประจ๋ำพระธาตุ คือพระธาตุเจาะแฮนะครับ อันดับต่อไปเฮาก็จะได้ฟังเตสน์กัณฑ์ตี้สามเป๋นลำดับต่อไปนะครับ ตานากันตัง นี่นานาเลย คันว่าตานากันอันบ่เศร้า ปาง เมื่อหนอพระเจ้าได้หื้อทุกสิ่งหนอ เตตาน ไหลหลาม ตี้ถ้อยน้ำต๋าย้อย ติ๋งต๋าย เพราะว่าเอ็นดูเจ้านายยอดซอย เจ้าเวสสันตะละหากได้ตำก้อย จักขอโอยตาน สัตตกมหาตานอย่างละ 700 เป๋นต้นว่าจ๊างม้าหมู่ข้า งู ควาย กราบต่อเต้าเถิงแม่งัวนม หื้อสมใจ๋เวสสันตะละต้านเจ้า คาถามีหลายบ่เศร้า นับว่าได้ 209 ปุณณา ดีฟัง ขออาราธนานิมนต์ลูกศิษย์พระผู้ทางต๋นผ่านแผ้ว ขึ้นนั่งธรรมาสน์แก้ว สถิตนั่งแล้ว จุ่งใส่น้ำมาน้ำธรรม ผู้ข้าหากบ่ได้แกล้งขับจำ ใส่น้ำธรรมสักสองสามสี่บั้ง กั๋นว่าอิดไหนก็อ่อยยัง จุ่งเตสนาธรรมไป สาธุ อนุกัมปิมัง ประชัง อาราธนัง กะโรมาเส ขอความนอบน้อมแด่พระรัตนตรัยแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้าเป๋นเก๊าเป๋นประธาน พร้อมโดยพระธรรมและพระสงฆ์ อันเป๋นตี้เปิ้งตี้ระลึกอันสูงสุด ของหมู่เฮาจาวพุทธต้านตังหลาย ขอถวายความเคารพต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือ เจ้าอาวาสวัดบรรพตสถิตแห่งนี้ และขอเจริญสุขเจริญศรี ขอสวัสดีกับญาติโยมสาธุชนป้อออกแม่ออก อี่ป้ออี่แม่ ผู้ฟังทุกผู้ทุกท่าน วันนี้เนาะ ก็ได้ฮับเมตต๋าจากต้านอาจ๋ารย์พระมหาสมชาติ ได้มาแสดงพระธรรมเทศนาในวันนี้ในกัณฑ์จื้อว่าตานกัณฑ์ ตานกัณฑ์นี่ ตะกี้ป้ออาจ๋ารย์เปิ้นบอกว่า ตุ๊เจ้านี่เป๋นคนตี้มีความถนัดในเรื่องกัณฑ์นี่ อันตี้จริงวันนี้เตศน์ครั้งแรกก่อนนะ ตั้งแต่บวชมานี่ อันตี้จริงเตศน์ธรรมผูกอื่นเนาะ ศรัทธาญาติโยมสาธุชนตังหลาย เปื้อบ่หื้อเป๋นก๋านเสียเวลาเนาะ ตุ๊เจ้าก็เป๋นหลายต๋นหลายองค์มารอกั๋นอยู่ตี้นี่ก็ อาตมาก็ก้อยๆ เตศน์ไปเนาะ เปื้อบ่หื้อมันเป๋นก๋านเสียเวลา ศรัทธาญาติโยมสืบต่อไปเนาะ ซุ่มเสียงก็บ่ค่อยปอดีนะ ฟังไปจะนั้นน่ะเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธะติปิโข เทวิ ปุตตัสสะเม กะกุตะสาสะนัง อะกัตตัง จินนุโข กะโรติ อะหัง กันโต อาจานิสสามิติ ปะฏิชะนะโยเกนะ กันตวา สิริสะยะนะคัพภะวะเล ทิตา เตสัง สะลาปัง สุตวา กุลานัง ปะริเทวัง ปะริเทวีติ สาธะโว ฟังดูราสะปุริสะตังหลาย ตังญิงและตังจาย ถ้าลามแล้วแถวเท้า มีเถิงป้ออาจ๋ารย์ ป้อหนานเป๋นเก๊า หนุ่มเฒ่าหนอ ญิงจาย หันว่านางแม่เจ้าผุสดีราชเตวี ยศยาวได้ยินข่าวฟังสารนา มีอาก๋านฮ้อนไหม้แก่ลูกหน่อไท้นางเมือง ก็มีกำเคืองกึ๊ดรอดว่าเจ้ายอดคุณธรรมจักกระตำละเว้นหรือตวยต๋ามเส้นข่าว ใค่กั๋นกู้ไปเตียงฮู้นางบ่อยู่พันภาย ขี่สีวิกายหุมหีไปเถิงตี้ประตู๋คำ ได้ยินกำตันเล่าแห่งลูกเต้าสองขา หันพับแผ่เนื้อดิน กูจักกิ๋นเสียงก้อยหื้อปันได้ดับขันธ์ บ่อั้นก็จักผ่านนา ก้อยขาดจากปราสาทไปบน หื้อตั๋วต๋นขาดย้อย ได้ข้าขาดก้อยเมื่อมอน ย้อนเจ้านครสวกไล่กับลูกอ้าย กูหนีโต้ษบ่มีสักกาก เจ้าเมืองหากโกลาหลนา โลกต๋นวิเศษจบแจ้ง เปรตตังสามกองวัดงามถ้วนถี่ บ่ตระหนี่ตังตานแก่คนผ่านตกถอย เจ้าเมืองป้อยจ๋ำหนี ลูกกูดีหลายแหล่ เลี้ยงป้อแม่ต๋ามธรรม หันพุงผันร่วมเงา ตังคนเฒ่าย่อมยำแยง ลูกจอมแป๋งบ่มีโต้ษ มีประโยชน์นานา แก่ราชาเทพไทย ตังไพร่ไตรมิตรสหาย เหตุใดไพร่หลายดูถูกกับจ๋ำลูกกูนี้นา นางผุสดีแม่เจ้าลำไลเหล่านานา แล้วเข้าไปสากับไหว้ เซิ่งเต้าไท้สนใจ๋ใค่กำไปกล่าวถ้อย เป๋นบาทสร้อยคาถาว่า มัทธุเนวะปริตตา นี้ดังนี้เป๋นต้นว่า ข้าแด่มหาราชาเจ้า ต๋นเป๋นเก๊าบุรีหลวงเผิงดีหลายแหล่ บ่มีแม่แหนกั๋นฝูงคนหัน บ่ไหวย่อมปาดได้เอาไปหมากม่วงในป่ากว้าง ลมมาม้างตกดิน คนย่อมกิ๋นเสียงค่อย กำเปียบไว้สันใด โขงเวียงใจ๋เจ้าจ้างเสียเปลี่ยนม้าง จึงเอาจุมหมู่เขาว่าร้าย กับลูกอ้ายเหล่านี้ โต้ษบ่มีสักสิ่ง ไผร้ายกิ่งนินทา ตั๋วมหาราชเจ้า ดังหงส์เฒ่ารวยแรง ปีกหางแข็งหล่นแล้ว ล่องแจวแจวเหนือตม ย่อมตกจมแต่เล่าหลอ แต่เจ้าเดียวดายอามาตย์หลาย แต่ก่อนก็บ่ฮ้อนแหนกั๋นนา ขอจอมขวัญธิราช อย่าหื้อลูกขาดเสียเมียงแด่เต๊อะ เมื่อนั้นพญาสนใจ๋กึ๊ดจอบ จึงตรัสตอบเตวีว่า ปี้ฮู้ดีตั๋วดาว ซึ่งกำเต้าโบราณว่าฮักอันใด บ่ปานฮักลูกกั๋นวี่ บ่หื้อถูกขับหนีเขา จักเอาสองสาลีลูกแก้ว หื้อดึงแล้วซึ่งมรณา ปี๋นี้มากึ๊ดไขว้บ่ฮ้อนใจ๋ ตางดีควรหื้อลูกหนีผากข้าง ไปอยู่ป่ากว้างเขาก่อนแลนา ก๋านเต้าสาลีสนใจ๋กล่าวแล้ว นางแม่แก้วผุสดี ก็มาทะลงโศกีหลายแหล่ ก็มาฮ้องไห้แผ่เล่ร่อนนา ว่าจุมลีพลจ่อน้อย ย่อมอย่าถอยใหญ่มา คือกั๋นนี้กาป่าแก้วทะลงดอกแล้วหันงาม เตียวไปต๋ามสลาดเล่นแล้วปอก กึ๊ดว่าลูกโสภาตันม้างา จากภาคเมียงกว้างเต้าต๋นเดียวจะเลือ จุมลีพลหมู่ม้าย่อมแกว่นกาใจ๋หัน คือกั๋นนี้กาบ้านเบ่งซอยงามจื่นจ้อยดวงใส ได้เตียวไปเมื่อก่อนแล้วจึงผ่อนคืนมา ลูกสายต๋าแก่นไท้จักเข้าป่าไม้ต๋นเดียวจะเลือ เสนาไปตี๋หลายตั๋วหน้า ย่อมนุ่งผ้าผืนแดงหยาดใหญ่แยง ตี้ไก๋ลูกแก่นไท้คุณธรรมมา ดังแมงก่อมคำดาราดาษ กั๋นเจ้าจอมราชลงไป เสนาในแวดล้อม แบกดาบอ้อมเลียงลาย ต๋นบุญบ่ายเจ้าภาพป้อย จักเข้าป่าต๋นเดียวนี้จา ลูกกูต๋นบุญกว้าง เกยนั่งจ๊างตั๋วงาม ยัวหลียานหามแต่งท่า ตั้งรถม้าเกวียนไขว่ ลูกสายใจ๋ยศใหญ่ จักดันป่าไม้จะเลือ ต๋นลูกกูนั้นไส้เกยลูบไล้จุมจันทร์ คนเฮากั๋นจมจื้นขับวอนลื่นลมใจ๋ ป้อย จากไปป่าไม้หมด กาไว้เป๋นจะดา มานุ่งดังเสื้อหนาลายอาด ใบไม้ลวดลองนอนจะแลนานางมาตีนอลา เกยนุ่งผ้าสิงคีโขม พัสดีวิเศษ ผ้าเมืองเตศอุตุมพร ก็มายินอาวรณ์แต่ไส้ จักนุ่งผ้าเปียกไม้ก๋ายคิงสะหลี นางญิงจะจรนา เปิ้นตี้นอนรอลายบาง ดังลือนางนาฏไท้ จักเข้าป่าไม้ผ้าคมสะหลี อุดมจื่นจ้อย เกยตะลงดอกซอยหอมวอน เตียวไปอ่อนก่อนหน้า แห่งหมู่ข้าปันนาง บัดนี้ต๋นกิ่งบางสะใภ้ จักดันป่าไม้เดียวดาย นางสมสายนอนหนาวฟังหมาเห่าแดนไก๋ ก็มายังตกใจ๋ยะยันเนื้อตั๋วสั่นละร้อน สะหลีบังอ่อนหยดใหญ่ จักอยู่บ่ได้จะลือ อันว่านางผุสดี ยศใหญ่ฮ้องลำไร ปริเวทนา ลิลำจ๋ากล่าวถ้อย มีบ่น้อยหลายประก๋าน ซึ่งหน่อโพธิญาณ จึงเจ้ากับนางหน่อเนาราชมาดี ก็มีอันแลนา อันว่านางเรือนหลวงมวลหมู่ก้า อันอยู่หอในแห่งเต้า สนใจ๋ราชฟังเสียงนางนาฏผุสดี ทะลงโศกีฮ้องไม้ลวดอดบ่ได้สักคน ก็มาตี๋อกต๋นสะสู ฮ้องไห้อยู่จอมกั๋น ส่วนนางกำนัลน้อยนาค อยู่ในปราสาทหอคำ แห่งหน่อคุณธรรมเวสสันตรราช เขาก็บ่อาจจักทะลงต๋นนา ก็มาลวดเล่ร่นร้องลำไห้อดบ่ได้สักคน ก็มีอันแลนา ธัมมัตถัง ปะกาเสนโต สัตถา อาหา สัตถา สัพพัญญู ยอดซอย อาหารบาทถ้อยบาลีบทหลังมีไปแจ้ง พระจึงแสดงเตสนาว่า ตัสสา ลาลาปิตัง สุตั๋ว ดังนี้เป๋นต้นว่า ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า ทุกกำเจ้าภาวนา ส่วนนางกัญญามวลหมู่อันมีอยู่นานำในหอคำปราสาทแห่งเต้าราชตังสอง ก็มาน้ำตานองไหลหลั่ง อดแก๊นกังเมาวนลืมคิงต๋น ก็มาสยบดาวดินดาดาวดินต๋าย เป๋นดังสายลมใหญ่มาปัดใส่ดงลัง หื้อเปปังล้มไขว่หักเต้า เต้าไขว่จอมกั๋นนั้นแลนา ตะโต รัญญาวิวาสเน กั๋นคืนนั้นสะลุงใส่ผ้าปุ้งขึ้นมา อันว่าเสนาผู้ใหญ่อันเต้าแต่งใจ๊ดาตาน กั๋นกระตำก๋านเวียนแล้ว ก็ไปไหว้เจ้าหน่อแก้วบุญมีหน่อมุนีต๋นองค์อาจ เจ้าปราสาทหอโขง ก็อาบองค์สะหลงเกศโดยน้ำวิเศษสุคันธา มาเสวยโภชนาหลายเยี่ยงแล้ว เข้าเครื่องอลังก๋าน มีเสนาหารเป๋นหมู่เข้าไปสู่ศาลา เพื่อจักดาตานใหญ่อันนับได้เป๋นปาย คือตานหลายสุดซ้อย สิ่งละ 700 ย่อมปอแปง เต้าจัดแจ๋งพร้อมหน้าตังเสียผ้าสุรา ตังโภชนาหลายสิ่ง จ๊างม้ามิ่งงัวควาย ข้าหญิงจายบ่น้อย สิ่งละ 700 จุประก๋าน เต้าหื้อตานพร้อมไขว่ บ่เหลือไว้อันใด เจ้าเวียงใจ๋น้อยใหญ่หันเต้าไท้เตตาน เขาก็มาสงสารตั๋วเต้า ร้องเอิ้นกล่าวกำผานว่า พระผู้บานต๋นตันจ๊าง มาตันจ๊างเจ้าเมืองอ่าง ขับหนีจากบุรีเตตอง ไป อยู่เตียนทองดงเสีย ซ้ำตันเหลือกว่าเก่า เต้าเยียะเล่าสันใด นี่จา เตนะ วุตตัง เหตุดังอั้น คาถาพันธนาอันนี้ พระเจ้าจี้เตสนา ว่าในเมื่อมหาสัตว์เจ้าต๋นบุญมาก บริจาคเตตานของเจียงคานบ่น้อย สิ่งละ 700 จุอันนั้น เจ้าเมืองนั้นต้านกล่าว ไปตั๋วดาวบุรี คนว่าดีบ่น้อย คนว่าถ่อยมีหลาย ส่วนญิงจายน้อยใหญ่ อันตุ๊กข์ไร้อนาถา ก็มาโศกาโศกเศร้า ฮักเต้าเจ้าเวสสันดร ว่าเต้าผู้ทรยศใหญ่ จักเข้าป่าไม้ดงไพร แต่นี้ไปใผเล่าจักตานเขาและอาหาร เฮาคนผ่านมวลหมู่ เตี้ยงหมู่หมู่จอมกั๋น หาเขาเนียงนั้นน้องให้กิ่งเกียกไขว่ไปมา ปฏิเวทนา หลายหลาก ดังตี๋นมือหากปุดไป ก็มีอันแลนา ธัมมะตัง ปะกาเสนโต สัตถา อาหา สัตถา สัพพัญญู ยอดซอย หันบาทถ้อยบาลีบทหลัง มีไปแจ้งพระจิ่งแสงเตสนา ว่าเตสุ มัตตา กิรันตา ว่าดังนี้เป๋นต้นว่า ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้าเจื้อโคตรเหง้าสาวกา ส่วนหน่อปุตตะต๋นยศใหญ่ เป๋นเจ้าแก่ไพร่สีพี จ๋ำเริญดีเสวยราช จักก้อยกาดเสียเมือง คนขี่เครื่องมีมาก ฮ้องไห้หากผับเมือง ก็มีอันแลนา มหาสัตว์เจ้า อันว่าพระมหาสัตว์เจ้าต๋นเป๋นเก๊าพระราตาวันตาตกต่ำ จิ่งตานพร่ำวรมวล กาละควรมารอดหน่อเจ้ายอดมุนี โสมนัสมีจื่นโศก ก็เข้ามาสู่ฮอดต๋น ซ้ำบันดลกึ๊ดได้ว่าควรไปไหว้สั่งอำลา ยังพญาป้อแม่ ขอต้านแผ่วางต่ำ ยังปาปกรรมน้อยใหญ่ หื้อเสี้ยงไขว่จุอันอั้น เถิงยามวันบุกเจ้าจักได้เข้าดงดอน เต้าผู้ทรธิราช ก็ปานางนาฏมัทที กับจารีลูกเก๊า และนางหน่อเนากัณหา รีบไกกาไวว่องไปสู่ห้องหอใน แห่งเต้าสนใจ๋ต๋นป้อ และแม่แก้วหน่อผุสดี ก็อัญจุลีใส่เก๊า ไหว้ป้อแม่เจ้าสองขาแล้ว ใค่จ๋าลำถ้อยมีบ่น้อยนานา ก็มีอันแลนา ธัมมะตัง ปะกาเสนโต สัตถา อาหา สัตถา สัพพัญญู ยอดซอย หันบาทถ้อยบาลีบทหลัง มีไปแจ้งพระจิ่งแสงเตสนา ว่า อามันตายิตาราชานัง ดังนี้เป๋นต้นว่า ภิกขเว ดูราภิกขุสงฆ์ต๋น ทรงศีลใสสะอาด อันว่าพญาเวสสันตรราชบุญนา ก๋านดลสาป้อแล้ว ต๋นแก้วจึงไขกำว่า ข้าแด่พระองค์คำเป๋นเจ้า ข้าลูกเต้าต้านขับหนี จักไปเป๋นจีอยู่สร้างตี้ป่ากว้างเขาวงกต ละจากยศเป๋นเต้า ไปอยู่ดาวดงดาน ข้าแด่พระผู้บานตี้ไหว้ คนน้อยใหญ่ญิงจายมีหลวงหลาย ก่อนกี้หรือมีบัดนี้นำหน้า หรือมีมาไปหน้า แม่นต่ำจ๊าใจ๋หาญ จะยมภิบาลย่อมเฝ้า จักไปเข้าอบายเสวยตุ๊กข์หลายเอาไหม ข้าลูกได้กระตำตาน เจ้าเมืองขานว่าร้าย ข้าจักย้ายจนหนี ไปเป๋นจีอยู่สร้างต๋ามใฝ่อ้างปรารถนา ขอ ปิตาป้อเจ้าจุ่งเตี้ยงเต๊าสวัสดี เสวยบุรีเมืองใหญ่ เป๋นเจ้าไพร่ประจา แล้วก็ก้อยลุมลาไฟราช อย่าได้หื้อขาดตังบุญเต๊อะป้อเอ๋ย กันว่าปุตตายอดสร้อยไข กล่าวถ้อยทูลสากับป้อพญาดังนี้แล้ว จึงกล่าวแก่แม่แก้วบุษดีว่า ข้าแด่แม่เตวีเป๋นเจ้า ข้าลูกเต้าจักไปจ๋ำศีลใสวิเศษอยู่โดยเพศราศี ในคีรีป่าไม้ต๋ามไพร่ใต้ไขขาน ข้ากระตำตานบ่ขาดในห้องราชเรียนต๋น จุมหมู่คนก็มาว่าร้าย ข้าขอย้ายต๋นนี้ ขอแม่เตวีเป๋นเจ้าอย่าโศกเศร้าหมองผาน จุ่งสำราญอย่าขาด จุมพยาธินานา อย่าได้มาถูกต้อง ในแห่งห้องหนอสวง ในแห่งห้องหอราไทย ของแม่เป๋นเจ้า ขอพระแม่เจ้าจุ่งได้อยู่ตี้ ข้าในแห่งห้องอิงสีจุ่งอยู่สวัสดีเตี้ยงเต้ากั๋น ป้อเจ้าพญาแด่เต๊อะว่าอั้นนา เมื่อนั้นนางผุสดีกึ๊ดจอบจึงตันตอบปุตตาว่า แม่นี่นา วังขาดอนุญาต วังไปตะวาสลีนงไว้ยอดซอย ก็มาจื้นจ้อยราชมัตตี จุ่งอยู่กับสองสลีลูกเต้า อย่าได้เข้าดงนาแด่เต๊อะ เมื่อนั้นนาหนอปุตตายอดซอยจึงตอบถ้อยแม่ผุสดีว่า ข้าแด่แม่เตวีเป๋นเจ้า ข้าเก่าในเรือน ข้าบ่เปลี่ยนจักจ้องจักหนาว หน่องเอาไปเยียวกำเครื่องใจ๋ มีมากกานี้หากเตียวจักอดเตียวเข้าป่า ส่วนนางนราราชมัตตีจักอยู่กับเตวีแม่เจ้าเลี้ยงลูกเต้าตังสอง ข้าบ่ปองหน่องหนาว อานางเต้าตวยไป ส่วนเต้าสลีสนใจ๋ ยอดยาวฟังลูกเต้าไขก๋าน จึงจะหวานอ่อนอ้อยกับนางนาฏน้อยราชมัตตี โดยกำดีหลายสิ่ง เปื้อหื้อนางมิ่งแป๋งเมือง อยู่กับบุญเรืองลูกเต้า บ่หื้อเข้าดงไพร ก็มีอันแลนา ตมาทัง ปะกาเสนโต สัตถา อาหา สัตถาสัมปัญญู ต๋นเป๋นครูแก่โลก หันนาโพกบาลีบทหลังมีไปแจ้ง พระจึงแสงเตสนาว่า ตัตโต สุณหัง มหาราชา ดังนี้เป๋นต้นนา ว่า ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสสะอาด อันว่าเต้าติราชสนใจ๋ยิน มีใจ๋มักใฝ่หื้อลูกสะใภ้โสภา อยู่พระราเมืองกว้าง จึงกล่าวอ้างกำมีว่า ดูรามัตถีสลีสะใภ้ นางเกยได้ทาจันทร์อยู่ตังวันบ่จ๊า มีหมู่ข้าญิงจายมีหลวงหลาย พร้อมพร่ำปฏิบัติทุกค่ำคืนวัน นางจักผันเตียวกว่า หื้อเหี่ยย้อยนาสันใด สลีนงไว้หนอลา เกยนุ่งผ้ากากาสีกา มันมีขนาดเส้นสะอาดไหลกลม สลีอุดม มสะใภ้ จักนุ่งผ้าเปียกไม้ ก๋ายต๋นในไพรสนป่าเศร้า มีงูเหลือมเฒ่าเหลือหลาย อาจกิ๋นจ๊างปังปายตั๋วใหญ่ มันอยู่ไก๋นาที คนและสัตว์มีมารอด มันเอาหางกอดจ๋นต๋าย สัตว์ร้ายหลายมวลหมู่ อันมีอยู่ดงลี้ คือตังเสียหมีงูเถื่อน ตั๋วละเลี้ยนไปมา ม้าหิงสาควายป่าย่อมสอดล่า ดงตาลตังกวางผานดึงแม่นนา วอกก๋างเต็นนาป่ายเฟยกวาง เขาเงยแลดจ๊างสอดปากกว้างดงนา งัวแดงมาเป๋นปู๋เป๋นหมู่ แปะเป๋นกู้จอมกั๋น นางเกยหันและฮู้ อย่างสัตว์อยู่ในไพร ก็มาเตี้ยงตกใจ๋สะดุ้ง สติก็มาฟุ้งหน่อเววา สกุณาเตียนทอง ก็จักมาเรียกร้อง เสียงสนั่นก้องอยู่เถิง ว่าอันนา จักมีเสียงเนืองนั้น ป่าไม้นางจักอยู่ได้สันใด จุ่งอดใจ๋อยู่นี้ พิจารณาถี่ต๋ามกอง จุ่งลักลูกสองลูกแก้ว อย่าละแล้วเดินไปแต่เต๋อ เหมือนนั้นราชมาตีกึ๊ดจอบ ต้านต้อยตอบบัวขวัญว่า ข้าแด่พระเหนือหัวธิราชเต้า หื้อโอวาทต๋ามธรรม ข้าจักจ๋ำจื้อไว้ เข้าป่าไม้ดงดอน สัตว์ร้ายหลอนมีมาก พักป้อมหากเสียมีย้อนไมตรี พระเจ้าจ๊างบ่อาจอ้างลาวี ข้ามาตี้น้อยอ่อนจักเตียวก่อนนำอ่อน แขนสองขอนหยุกยู้ ยังยาแผ่กลมบาง หื้อบนขวางผัวเจ้าได้ไต่เต้าจอมหลังจะแลนา ข้าแด่มหาราชเจ้าต๋นเป๋นเก๊าแก่สีพี จุมสาวสะหลีหนุ่มเนาได้ผัวเฒ่า หากเต๋มใจ๋ปฏิบัติไป บ่ผ่อนหลับลุกก่อนนอน ลุนกระตำคุณแค้นมาก ผัวฮักหากเจยจมบ่พะลมมา จายอื่นบ่สนุกจื้นใจ๋ได้ ย่อมเป๋นวิสัยแต่เก๊า คนหนุ่มเฒ่ายำแยง ผัวบ่แฝงร่วมข้าง เป๋นแม่ฮ้างก็ต้านก็จักมาดูแควน ทุกดินแดนกล่าวถ้อยว่า ญิงจ๊าถอยผัวหนี ญิงบ่ดีผัวฮ้าง เขาย่อมอ้างเตือนขวัญ เหตุนั้นข้าจักผันเข้าป่ากับเจ้าพระผัวขวัญแลนา ข้าแด่มหาราชเจ้าต๋นเป๋นเก๊าเหนือหัว ญิงได้ผัวตุ๊กข์ยาก บ่ละพรากหนีไก๋ ยามสุขใจ๋มารอดก็บ่ตอดผัวต๋น เตวดาบนฟากฟ้าทุกถ้วนหน้า ย่อมยอคุณว่าญิงใจ๋บุญแต๊ใส เหตุนั้นข้าหม่อนไท้มาตี้ จักดันดงหลีปากกว้าง จอมเจ้าจ๊างผัวขวัญต๋น คุณธรรมยศใหญ่จ๋ำเริญแก่ไพบุรี พระจักหนีเข้าป่า อย่าหื้อข้าเป๋นกำพร้าจากผัวต๋นแน่เต๊อะ ตามัทธรวีมหาราชา อันว่าพญาสนใจ๋ยศใหญ่ ฟังสะใภ้มาตี้ ไขกำดีถ้วนถี่เต้า ก็จี้กำไปว่ากั๋น สะหลีนงไว้หน่อลา จักเข้าป่าดงดอน อันว่าลูกสองผู้ทอนปี้น้อง อันเกิดร่วมต๊องนางมา จุกละสองขาไว้นี้ กูป้อนี้จักแบ่งปัน บ่หื้อสองจอมขวัญน้อยอ่อน ได้ตุ๊กข์ฮ้อนสันใด หื้อสองนงไว้ปี้น้อง ได้อยู่ห้องหอจันทน์ หื้อป้อได้หันคำเจ้า ต่างลูกเต้าตังสองแด่เต๊อะ เหมือนนั้นนางมาตี้กึ๊ดจอบ จึงตันตอบพญาว่า ข้าแด่มหาราชเจ้า สองลูกเต้ามาตี้ คือจารีงามสะอาด กับตั๋วน้อยนาฏกัณหา ข้าจักปา ไปในเถื่อน ไปเป๋นเปื้อนอยู่ในดงลี้ ข้ามาตีบ่ละไว้ยังลูกแก่นไท้ตังสอง ข้าทะลีปองกึ๊ดลอดพิจารณาสอดไปมาว่า มหาราชเจ้า ตัดสายลูกเต้าสายใจ๋ลูกตับลูกไต แต่ไส้ยังตัดได้ดีหลี ส่วนจารีหน่อน้อยกับยอดซ้อยกัณหา เป๋นวงศาไปนอก นับแต่บอกเป๋นหลาน พระผู้บานยศใหญ่จักตัดบ่ได้หรือมี ข้ามาตีเกิดแล้วจักเอาสองหน่อแก้วโตยไปจะแลนา กะนางมาตีกล่าวแล้ว เต้าต๋นแก้วสะหลีสนใจ๋ผิดผวนใจ๋ไหลหลาก บ่จั้งปากจะขานนา จึงอุ้มเอาสองหลานหน่อแก้วขึ้นตักแล้ว จูบเจยจมว่าสองอุดมงามจะจ้อน เกยกิ๋นข้าวอ่อนกับอาหารของกิ๋นหวานหลายแหล่ มีย้ายแผ่ดมนา บัดนี้สองโสภาหน่อไท้ จักได้กิ๋นลูกไม้ฝาดขมจาง สะหลีขิงบางหน่อเนา เกยกิ๋นข้าวใส่ตะไหลคำ มีก้านำบ่น้อย บัดนี้สองยอดซ้อยหน่อนารินทร์ จักไปกิ๋นหรือได้ยังลูกไม้ใส่เนื้อตอง ก็สองบัวตองหน่อลา เกยนุ่งผ้ากากาสี โกใส่ดีวิเศษ ผ้าเมืองเตศอุดมปอน เตี้ยงวิงวอนฮ้องไห้ย้อนผ้าเปียกไม้กายคิง สองบุญปิ๊งน้อยอ่อน จักไปบ่อนแดนใด เขาเหลียวไว้แต่งหางหื้อขี่จ๊างตั๋วงาม ยั่วดียานหามแต่งไว้ บัดนี้จักได้เดี่ยวดาย ตั้งไก๋หลายแต่ไส้ จักได้ไปได้สันใด สองสายใจ๋ปี้น้องเกย นอนฮ้องหลายค่ำ ประตู๋จ๋ำโดยแส้ ลมบ่แผ่มาตี๋ บัดนี้สองสะหลีปี้น้อง จักได้นอนฮ้องดงไพร ผิดผวนใจ๋ล้านปู่ เตี้ยงร้องไห้อยู่ปูนวอน สองเกยนอนแต้นแก้วอันลวดแล้ว โดยผ้าผืนแปงมีลายแยงวิเศษ เป๋นของต่างเตศนำนา บัดนี้สองโสภา หลานปู่จักเข้าสู่ดงดอน เตี้ยงได้นอนเปยไม้อันลวดไว้เหนือดิน หน่อนารินทร์ตังกู้ยามเมื่ออยู่ พระราจันทร์มันดาแต่งไว้ ตัดดอกไม้ของหอม บัดนี้สองบุญล้อมปี้น้อง จักได้ถูกต้องถนัดใจ๋ เหงื่อใค่ไหลย้อยหยาด บุญพงราชกัญญา แต่เดิมมาก่อนนี้มีหมู่ข้าปัดวี บัดนี้สองสะหลีตังกู้ จักไปอยู่ดงดานนา เหลียบยงปานก็มาต๋อมไต่ ใผจักไล่นั้นจา พญาสะหลีสนใจ๋ยศยาวจ๋า ตันเก๊าจอมหลานหลายประก๋าน แต่ไส้อกก็เอาไม้ปานไฟ น้ำต๋าไหลหลั่งย้อย ลิลำถอยนานาก็มีอันแลนา จัตตาโร ขัตติยา กษัตรา สี่ป้อแม่ลูกตันถ้อยถูกในใจ๋ เถิงตะวันใสแจ้งแล้ว ต๋นหน่อแก้วบุญมีก็ปามาตี้หน่อเนา กับลูกเต้าสองขาสั่งอำลา ขับไว้ซึ่งป้อแม่ไท้ใส่ใจ๋แล้ว ก็เหลียวไว้ย้ายบาทจากปราสาทลงมา ยามนั้นนาสารถีผู้ฉลาด ก็นำรถเล่มอาจใส่สีประดับดีเลิศแล้ว โดยหน่วยแก้วและคำแดง เจาะเป๋นของแปงใจ๋จ้า เตรียมโดยม้าสินธพสี่ตั๋ว ไววะว่องมาตั้งไว้ตี้จ้องกองตางแห่งเจ้าบุญขวางธิราชเกื้อ แต่ประตู๋ปราสาทหอคำ รอคุณธรรมเจ้าฟ้าจักผากนาลานี ส่วนราชมาตี้งามแง่ก็ไหว้ป้อแม่ผัวต๋นนา แล้วก็ ก็มาถอยหนคดออกจ๋า สั่งบอกอำลายังนางกัณณิกัณณิยา 60,000 สาวใจ๊เอิ้นมวลมี ว่าขอลาหนีปี้น้องไปสู่ห้องดงไพร ความเคืองใจ๋มาดไหม้ อย่ามาไก๋มากาย ขอต้านตังหลายจุผู้จุ่งจักอยู่สวัสดี ราชมาดีกล่าวแล้วก็อุ้มลูกแก้วใส่สีรีบไกลกล้า บ่จ๊าไปนั่งรถหาผัวต๋นก็มีอันแลนา ตะโต เวสสันตะโร ราชา อันว่าพญาเวสสันตะต๋นผ่านแผ้วหื้อตานแล้ว บัวละมวลกาละกวนมารอด ก็ไหว้เต๊ายอดปิตาตังราชมารดาแม่ไทย อันพ้องโศกไหม้เคืองขีไปขึ้นรถดีกามากแล้ว ออกจากเวียงไปจะเมืองใจ๋มวลหมู่ แวดล้อมอยู่จุปาย เต๊าใจ๋ผายบ่เกียจบ่จ๋าสมเสียดกำใด เต๊าจ๋าไขอ่อนอ้อย แก่ใหญ่น้อยญิงจาย ว่าตูตังหลายจักไปบวชสร้างผนวชเป๋นจีในดงลีป่ากว้าง เปื้อก่อสร้างกุศล ขอจุคู่จุคนหายโศก อย่ามีโรคมาเบียด จุ่งเร่งเปียรก่อสร้าง ยังต๋าตางเมืองสวรรค์ เมื่อคุณทำบุญมาก ป๊นไปจากเวียงใจ๋ยินมีใจ๋ใค่ผ่ออ้อยนาลอขึ้นหลัง เปื้อผ่อยังปราสาทแห่งเต๊าราชปิตา และพระมารดาต๋นแม่ อัศจรรย์แผ่ตันใจ๋ แผ่นดินก็มาไหว หว่านก้อง ท้องฟ้าก็มาล้วนร้อง เสียงสนั่นก้องหนอ ไปมา เขาสิเนรุราชก็มาเฟื่อนก้อน น้ำสาครก็มาปุงเปียก เกิดความเกียกโกลาหล ผ่อกงรถมงคลตั้งอยู่อ้อยนา สู่เวียงหลวงก็มีอันแลนา เตนะ วุตตัง เหตุดังอั้น คาถาพันธนาอันนี้ พระเจ้าจี้เตสนา ว่าดูราสารีบุตรผู้ประเสริฐ เมื่อกูเกิดเป๋นพญา จื้อเวสสันตราราชายศใหญ่ มีใจ๋ใค่เล็งหันยังหอจันทร์ปราสาท แห่งเต๊าราชสนใจ๋ แผ่นดินไหวลั่นก้อง ฟ้าก็มาล้วนร้อง ดอยก็มาค้าง เจ้าบุญขว้างดูแล้ว จึงบอกนางแก้วราชมาดี ว่าดูราสายสาลีน้อยนาค จุ่งผ่อปราสาทพังกา แห่งปิตาป้อเจ้างาม บ่เศร้าหวั่นไหว แต่นี้ไปไปหน้า บ่ฮ้อนว่าจักหันยังหอจันทร์ปราสาทอันสะอาดโสภา เหตุสองลาปี้น้องจะเข้าสู่ห้องดงดอนแลนา อันว่าโพธิสัตว์เจ้าต๋นองอาจ ก็หื้อสหชาติโยธาอันโดยมาจูผู้ หื้อปอกสู่เฮือนต๋นแล้วหนอ พระทศพลผ่านแผ้ว ก็ขับรถแก้วไปไวแล้ว ซ้ำไขต้านกล่าว ซึ่งต้านเต๊ามาดี ว่านางจุ่งดูดีๆ สั้นผ่ออ้อยนาต่อไปหลัง ว่าแม่นยาจกยังมีอยู่ เตี้ยงเล่นสู่จอมลานางพญาหน่อแก้ว ได้ฟังแล้วเยียะผ่อไปหลังก็มีอันแลนา ตี้นั้นยังมีพราหมณ์ผู้เฒ่าสี่คนเล่า อนาถาเตียวตังมาบ่รอด ยามเจ๊าตอดมาตาน เมื่อหน่อโพธิญาณลาพรากออกไปจากปาลา จึงจักมาจุจอดบ่ตันรอดบุญมี จึงไขว่าตี้ถามข่าวว่าต้านเต๊าบุญเรืองออกจากเมืองตี้อยู่ จักไปสู่ดงดาน ไปด้วยยวริยานจ๊างม้า หรือเตียวกว่าไปได้ คนตังหลายต้านกล่าวหื้อฮู้ข่าวต๋ามมี ว่าไปโดยรถดีผ่องแผ้ว เตรียมโดยแล้วม้าแก้วสี่ตั๋วแลนา ตี้นั้นพราหมณ์ตังสี่ก็มากล่าวจี้กั๋นจ๋าว่า เฮาควรปันอย่าจ๊าไปขอม้าเอามา พราหมณ์จราฟั่งฟ้าวแล่นจอมเต้าไปปันนา นางจอมขวัญอ่อนเนางามบ่เศร้า ราชมาตีหันพราหมณ์ดีถ้วนดี ก็กล่าวจี้ไขจ๋าแก่มหาสัตว์เจ้า ก๋านพราหมณ์เข้ามาตันก็ปากั๋นไหว้แล้ว ขอเอาม้าแก้วสี่ตั๋ว เจ้าเหนือหัวบ่ไหว้ปลดป่อยหื้อต้านไปก็มีอันแลนา ตมะตัง ปะกาเสนโต สัตตา อาหา สัตตา สัพพัญญู ยอดสร้อยหันบาทถ้อยบาลีบทหลังมีไปแจ้ง พระจิ่งแสงเตสนาว่าตัง พรหมนา อันว่ากำองค์ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสบ่เศร้า เมื่อพราหมณ์เฒ่าไปพันตวยไปตันบ่จา ขอเอาม้าสี่ตั๋ว พระเหนือหัวบ่ไหว้ยกมาหื้อต้านไป พราหมณ์ก็เลี้ยวไวขึ้นขี่ ได้ออกจากตี้ลีลานี้ เมื่อหนอมุนีผ่านแผ้ว หื้อม้าแก้วต้านไป ก็มาอัศจรรย์ใจ๋มีมาก หัวรถหากบ่ตกลง มีเตวบุตรสี่องค์ ต๋นวิเศษมาเนรมิตเปรตเป๋นละมั่งคำ เอาข้อตำกะก้ำแอก บ่หื้อหัวรถแยกตกลง แล้วลากองค์เจ้าฟ้าออกต่อหน้าไปไว้ พระผู้ว่าในฮู้แล้ว จึงบอกแก่นางแก้วราชมาตีว่า รูปเนี่ยมีต่อหน้า แฮงยิ่งกว่าอาจจะในปรากฏไป ดูลากเทพไท้หากบันดรนา เตวบุตรต๋นวิเศษตะแหลงเป๋นเนื้อเนตรดีหลี ถัดนั้นยังมีพราหมณ์ถ้วนห้า แควนถอยจ๊าตวยมา โยหัตถาตั้งเกล้าขอรถ ซึ่งเจ้าบุญมีหนอมุนีเป๋นเจ้า ก็หื้อลูกเต้าเมียต๋นลงจากบนรถแล้ว ก็ยกรถแก้วเป๋นตานเนื้อเจียงคานตังสี่ ก็ออกจากตี้หายไป ก็มีอันแลนา ตมะตัง ปะกาเสนโต สัตตา อาหา สัตตา สัพพัญญู ยอดสร้อยก๋านไขบาทถ้อยคาถาบทหลังมาหื้อแจ้ง พระจิ่งแสงเตสนาว่า อเทถาปัญจโม อาคา ดังนี้เป๋นต้นนา ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสวิโรจน์ อันว่าพราหมณ์โหดนำหน้า คือผู้มาถ้วนห้าตกถอยจ๊า ลุนหลังมาขอยังรถแล้ว อันเลิศแล้วเจียงคานหนอโพธิญาณ บ่ไหว้ยกยื่นหื้อเหลียวไว ต่อนั้นไปไปนา สี่เจ้าฟ้าป้อแม่ลูก ก็ต้องถูกเตียวดินย่ำสายหินย่องยาน บ่มีเกิบกวนสุกตี๋น จอมนรินทร์บุญใหญ่ จึงกล่าวแก่นางนาฏไท้มัททีว่า ดูราสายสะหลียอดสร้อย นางจุ่งอุ้มลูกน้อยจื้อว่ากัณหา ส่วนจารีนั้นนาตั๋วใหญ่ ปี้จักอุ้มได้เอาไปสอง พระผู้ว่าในเจียงเจ้า อุ้มลูกเต้าสองขา ต่างก็เจียรจาถูกต้อง ลวดเข้าสู่ห้องดงไพร ก็มีอันแลนา ตมะตัง ปะกาเสนโต สัตถา อาหา สัพพัญญู ยอดสร้อย หันบาทถ้อยบาลีบทหลังมีไปแจ้ง พระจิ่งแสงเตสนาว่า ราชากุมารัง อัฏฐายะ ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสสะอาด ส่วนเต้าธิราชเวสสันดรนา ในภาคพระนครใหญ่กว้าง ภาคยานจ๊างเตียวดิน พระนรินทร์ต๋นป้ออุ้มลูกน้อยหนอจารี ส่วนนางมัททีผู้เป๋นแม่ ก็อุ้มลูกงามแง่กัณหา ต่างก็มาเจียรจากล่าวถ้อย โดยกำจื้นจ้อยจุอันอัน แล้วก็ปากั๋นเตียวต้องเข้าสู่ห้องดงดาน ก็มีโดยประก๋านดังกล่าวมานี้แลนา เน ไปฟังลูกเตื้อเน่อ ศรัทธาหนุ่มเฒ่า ขออุตส่าห์ฟังไปแสมสักหน้อยนึ่งเล่า มันบ่ใจ้หาปอนานา อดเอาแต่เล่าหนุ่มเฒ่าปานนา กา จะไปฟังอือข้าง อิดหิวม้อยนา ขอศรัทธาปี้น้อง จงอดใจ๋ถ้าหนอฟังไป ขอศรัทธาปี้น้อง ได้ตั้งอกและได้หนอตั้งใจ๋ ฮับเอาปอนใจ๋ ใสงามบ่เศร้า หื้อเป๋นมงคลเตี้ยงเต๊า บ่หื้อได้หลงแว่เข้า คงเขตห้องหนอบาย ขอปี้น้อง ศรัทธาตังหลาย อยู่มีใจ๋ ไปมีโจคดังอั้น หลับได้เงินหมื่น ตื่นได้เงินแสนนั้น ขอหื้อมีอายุมั่นหนอ ติกา 120 ขวบเข้าและหนอวันนาสา สัพพะโลกา อย่าได้มาปานถูกต้อง ขอศรัทธาปี้น้อง แห่งห้องจุ่งมีหนอ มีใจ๋ เดี๋ยวนี้เวลาก็มาไม่ม้อย อาตมาบ่น้อยก็ขอลวดเลยไป ขอลาพร่ำพร้อมตังแก้วเจ้าสามทะไหลลา ตึงไปนอกไปใน ลายิ่งจายใหญ่น้อย ลาตังป้ออาจ๋ารย์ ป้อหนาน ป้อน้อย หนุ่มเฒ่าหนอ คนขอลาพร่ำพร้อมมา ตังพระปิมปารูปเจ้าองค์งามมาสา ตังวิหารศาลาใน หลังใหญ่บ่น้อย เตสนาธรรมก็มาเรียบร้อย อาตมาม่อนน้อย จักได้วาดหนอวางลงก่อนแลนา นิทธิตังกิยา สังวรรณนาวิเศษจา ห้องเหตุยังตานะกั๋นนั้น ประดับประดาไปโดยคาถาว่าได้ 209 คาถา ก็บังคมสมเด็จสาระเด็จแล้ว เต้านี้ก่อนแล สาธุ สาธุ บ่าเจ๊านี้จะเอาสามผูก ต๋อนนี้เวลา 11 นาฬิกา ได้ผูกเดียวอยู่ ผูกต่อไปเอาหย่อเนาะ